와주셨네요. 저희 팬 여러분들과 이렇게 또 가까이서 또 소통하면서 노래 부를 수 있게 되어서 너무나도 기쁘고 좋고요. 일단 우선 또 제27회 김제 지평선 축제 또 초대해 주셔서 진심으로 감사드립니다. 네, 첫 곡으로 고맙습니다. 첫 곡으로 가라고라는 제 곡도 들려드렸는데 여러분들 어떠셨나요? 괜찮았나요? 처음 들으시는 분들도 계실 것 같은데 괜찮았나요? 네, 감사합니다 여러분. 여러분 추석 명절 연휴 잘 보내셨어요? 네, 맛있는 거 많이 드셨나요? 네, 옆에 계신 여러분도 많이 드셨어요? 다행입니다. 제가 이제 가라고라는 곡 부를 때 응원법이 있는데 우리 팬 여러분들께서 열심히 또 응원을 열심히 해주셔서 또 팬분이 아니신 우리 관객 여러분들도 같이 따라 해주셨어요. 진심으로 감사드리고요. 우리 텐텐 여러분들 사랑합니다. 네, 감사합니다. 네, 또 아이고 고맙습니다. 네, 제 다음 곡을 또 들려드려야 되는데 다음 곡은 발라드 곡 준비했어요. 사랑 에세이라는 저의 곡인데요. 이 곡도 지금 또 10월 가을이잖아요. 여러분 가을밤에 아주 잘 어울리는 곡입니다. 여러분 많이 열심히 들어주시고요. 부르기 전에 물 한 모금만 마시고 들려드리도록 하겠습니다. 관객 여러분들 놀라지 마세요. 저희 팬분들이 제가 물 먹을 때마다 꽃에 물 준다고 하거든요. 웃어주시면 돼요 그냥. 감사합니다. 그럼 바로 사랑 에세이 들려드리겠습니다. 가지 마세요. 언제나 곁에 머물러줘요. 그리움 다시 그리움 떠나가지 말아요. 멀리 아주 저 멀리 내 곁을 떠났다고 생각 안 해요. 추억 속으로 돌아올 걸 아니까요. 사랑아 사랑아 돌아와줘. 슬픈 나의 사랑을 슬픈 눈물 속에서 오늘도 울고 있어. 사랑아 사랑아 머물러줘. 보고 싶은 그 모습 보고 싶어 그 얼굴 영원히 사랑해요. 다시 그리움 그 사람이 그리워지면 추억 다시 또 추억 속에서 만나요. 사랑아 사랑아 돌아와줘.
감사합니다. 박수 한번 쳐주세요. 제가 슬픈 노래는 감정을 좀 끝까지 가지고 가는 편인데 우리 팬 여러분들께서 노래가 끝나자마자 이렇게 또 응원을 해주셔서 좀 이렇게 감정이 좀 깨졌지만 그래도 우리 팬 여러분들 덕분에 웃을 수 있어서 너무 행복했습니다. 감사합니다. 고맙습니다. 뒤에도 저희 팬 여러분들 계시네요. 안녕하세요. 지금 또 이렇게 양옆으로 많은 그 관객분들이 계시거든요. 지금 날이 많이 어두우니까 여러분들 첫째도 안전, 둘째도 안전이잖아요. 안전 조심하시면서 끝까지 무대 관람하시면 좋겠습니다. 네. 여기 있어요, 저. 안녕하세요. 또 우리 왼쪽 관객 여러분들 좀 서운하실 수도 있겠네요. 제가 여기 너무 앞에만 보고 노래 불러가지고 다음 곡은 제가 옆에 계신 우리 관객 여러분들께도 제가 이렇게 보여드리면서 제가 불러보도록 하겠습니다. 여러분, 다음 곡도 바로 들려드릴 건데요. 다음 곡 들려드리기 전에 제가 10월 23일 날에 신곡이 나옵니다. 박수 한번 쳐주세요! 박수! 네, 10월 23일 오후 6시에 제 신곡이 나오는데요. 여러분들 많은 관심과 응원 부탁드리겠습니다. 그러면 다음 곡도 발라드를 들려드릴 건데 가을을 남기고 간 사랑이라는 곡 아시죠? 여러분들 다들? 네. 또 곧 있으면 또 추워지잖아요. 추워지기 전에 이 곡을 좀 많이 들려드리고 싶어서 가을을 남기고 간 사랑이라는 곡 준비를 했으니까요. 여러분들 끝까지 많이 응원해 주시면서 들어주셨으면 감사하겠습니다. 네. 남기고 떠난 사람 겨울은 아직 멀리 있는데 사랑할수록 깊어가는 술급에 눈물은 향기로 꿈이었나 당신의 눈물이 생각날 때 뒤로 남아있는 꿈들이 눈을 감으며 수많은 별이 되어 어두운 밤하늘에 흘러가니 눈물로 쓰여진 그 편지 로 다시 지우렵니다. 내 가슴에 꿈은 멀리 있지만 내 사랑꽃이 되고 싶어라. 감사합니다. 눈물로 쓰여진 그 편지 눈물로 다시 지우렵니다. 내 가슴에 꿈은 멀리 있지만 내
이번에도 끝나자마자 이렇게 또 열정적으로 응원을 해주셔서 감정은 좀 깨졌지만 너무 감사드립니다, 여러분들. 네, 가을을 남기고 간 사랑 들려드렸고요. 여러분들도 굉장히 제가 이렇게 또 관객석이랑 무대랑 가깝다 보니까 여러분들 얼굴 한 분 한 분 너무 다 잘 보여요. 그래서 그런 눈빛이나 이런 게 제가 노래 부르면서 봤는데 너무 반짝거리는 눈빛으로 봐주셔서 제가 노래 부르면서 너무 많은 에너지를 얻은 것 같아요. 여러분 감사합니다, 진심으로. 특히 우리 팬 여러분들 정말 너무 감사드립니다. 네, 고맙습니다. 또 여기 왼쪽에 계신 관객 여러분들도 굉장히 응원을 열심히 해주셨는데 무대에서는 잘 안 보여요, 여러분들 얼굴이. 여러분 감사합니다. 네, 감사합니다. 뒤에 계신 여러분들도 너무 감사합니다. 네. 사실 제가 세 곡까지만 준비를 하고 여러분 인사드리려고 했는데요. 사실 제가 오늘 엔딩 가수잖아요. 세 곡만 부르고 갈 수가 없어서 앵콜곡까지 준비를 했는데요. 제가 사실 마무리 멘트를 할 때 앵콜 외쳐주시거든요. 앵콜을 안 외쳐주. 앵콜! 아, 네. 좋습니다. 이제 그만하셔도 됩니다. 너무 감사합니다. 네, 앵콜곡까지 준비를 했는데요. 트롯 메들리 이번에는 또 밝게 준비를 했으니까요, 여러분들. 네, 많이 박수 쳐주시고 응원해 주시면 감사드리겠습니다. 그리고 마지막으로 여러분들 제가 또 11월 22일부터 23일까지 단독 콘서트도 진행을 하거든요. 네, 오늘 또 저의 무대가 또 기억에 남으셨다면요. 지금 콘서트 티켓 예매 중이에요. 여러분들 많이 콘서트 놀러 와주시고요. 저의 첫 단독 팬 콘서트라서 준비 열심히 하고 있으니까 여러분들 많이 놀러 와주세요. 그리고 10월 23일 6시 저의 신곡 어린 잠 나오니까요. 많이 들어주세요. 여러분 10월 23일 몇 시라고요? 몇 시? 6시에 나오니까 여러분들 많이 들어주세요. 그럼 메들리 들려드리고 저는 이만 인사드리도록 하겠습니다. 여러분들 감사합니다. 그 여자의 마스카라 들려드릴게요. 같이.
감사합니다. 네, 감사합니다. 고맙습니다. 자, 이것으로 지평선 드룹 뱅크 모두 마치도록 하겠습니다. 끝까지 함께 해주셔서 너무